musyawarah li Quraisyin, iaitu tempat mesyuarat bagi Quraisy. สมาคม lah, สมาคม มันก็มายึดกลางนะ أما قريش, adopun puak Quraisy, فكانوا, maka adolah mereka itu puak Quraisy, كأنهم, seolah-olah mereka itu puak Quraisy, أصابوا, أصابوا عش الشيطان. Yang lama lah. عش. Ha? Yang lama. ما, adalah ما idafat, an idafat. أصابوا عش الشيطان. Kena akan mereka itu oleh sarang syaitan. ถูกรังไชตาน แล้วก็เด็กเล่นไปชนกับรัง มันก็รังผึ้งนะ ชนรังผึ้ง ใช่เอา ใช่เอา นะ อันนี้ก็เหมือนกัน พวกกุเรช มันก็ถูกรังไชตาน รังผึ้ง حينما, ketika, طرق مسامعهم مبايعة الأنصار له, iaitu memukulkan akan pendengaran mereka itu oleh janji Ansar bagi Nabi. เมื่อพวกกุเรชได้รับข่าวว่า นบีนี่ไปสัญญากับพวกอันซอร พวกชาวมะดีนะห์ นะ มันก็อยู่ไม่ถูก มันก็มาแทนใจ มันก็มา Huruf wafat. Hinggo mati, มันก็สัญญากับนบีว่า ตายเป็นตายกัน พวกกุเรช เรื่องไม่ถอยไม่ถอย ช่วยเหลือนบีบางเดียว ป้องกันนบีบางเดียว นะ ดูความหมายนะ فاجتمع رؤساؤهم وقادتهم في دار الندوة. Maka berhimpunlah รวมตัวกัน رؤساؤهم, ketua-ketua mereka itu, ketua Quraisy, وقادتهم, dan ketua maka. رؤساؤهم makna penghulu-penghulu, หัวหน้าหัวหน้า ระดับอาวุโส อาวุโส ไป وقادتهم, dan ketua-ketua mereka itu himpun-himpun في دار الندوة, pada دار الندوة ในสมาคมของเขา ที่ปรึกษาของเขา มีอะไรเหตุการณ์อะไรกัน ไปปรึกษากันนั้น นะ ไปปรึกษากันนั้นไปหมด แรงกันนะ وهي, dan iaitu Darun Nadwah, دار قصي بن كلاب, iaitu rumah bagi Qusay bin Kilab. ไปบ้านนั้น ไปเรือนนั้น ไปเรือนนั้น التي كانت قريش لا تقضي أمرا إلا فيها. Yang rumah ไหน lah, บ้านไหน lah, เรือนไหน yang ada lah puak Quraisy, ที่มีละ puak Quraisy, لا تقضي أمرا, tidak menunaikan akan satu pekerjaan, إلا فيها, melainkan padanya, pada Darun Nadwah. หมายความว่าเขาที่ตกลงอะไรก็ตามใจ ที่ตัดสินความอะไรก็ตามใจ ต้องไปที่นั่น ต้องไปที่ดารุนนุดวะห์ ไปปรึกษากัน ไปแลงกันที่นั่น ประชุมกันที่นั่น يتشاورون ما يصنعون. Mesyuarat mereka itu, ปรึกษากัน في atau ما يصنعون, akan barang yang membuat mereka itu. ปรึกษากัน ของที่เขาจะทำต่อไป ما يصنعون ของที่เขาจะทำต่อไป Fi amri Rasul sallam, pada pekerjaan Rasulullah. หมายความ เขาปรึกษากันแล้ว ในของ ที่เขาจะทำกับ Rasulullah ในเวลาต่อไปข้างหน้า รัฐมนตรี حين خافوه, ketika takut mereka itu akan Nabi, ในขณะที่เขากลัวนบี กลัวนบี จะได้เป็นอะไร ได้พลัง ได้พลัง คนไปสนับสนุนนบี ได้พลัง فقال قائل منهم, maka berkatalah oleh orang yang berkata daripada mereka itu, dari Quraisy. นะ มันก็ว่าคนหนึ่งก็ยกขึ้นยืน เสนอรายการที่ทำกับนบีนะ มันคือยกขึ้นยืนกันว่า قائل منهم ใครล่ะ قائل yaitu Hisham bin Amrin. Hisham bin Amrin ยกขึ้นยืน Hisham ยกขึ้นยืนก่อน เสนอก่อน ว่าทำนบีกันพันปรือนะ ยกขึ้นยืน قال قائل منهم نخرجه من أرضنا. Kami keluar akan Nabi Muhammad daripada bumi kami, ยิงออก ดีกว่า เรายิงออกเนี่ย Muhammad เสนอขอ นะ ยิงออกมันนะ ให้ไปอยู่ในนบเจมนะ อยู่มักกะห์ ไม่อยู่แล้ว كي نستريح منه, supaya bersenang kami daripada Muhammad. เพื่อให้เราได้สบายตัว สบายตัว สบายเนื้อ ไม่ได้รำคาญกับ Muhammad เพื่อให้เราสบายตัว สบายเนื้อ สบายตัว ไม่ต้องรำคาญกับ Muhammad. فرفض هذا الرأي, maka dicampakkan akan ini pikiran. ความเห็นอันนี้ ไม่ใคร่เอา ส่วนความเห็นอันนี้ ไม่ใคร่เอา ความเห็นของ Hisham bin Amrin ไม่ใคร่เอา ไม่เสนอข้อนี้ เสนอไม่ผ่าน นะ ความหมาย فرفض ความใหญ่ فرفض هذا الرأي لأنهم, kerana bahawasanya mereka itu, apa Quraisy ni, jumhur ส่วนมาก قالوا berkata mereka itu, إذا خرج, apabila keluar Muhammad, เมื่อหนึ่ง เมื่อใดนบี Muhammad ออกจากบ้าน ไม่อยู่มักกะห์ ไปอยู่ตรงอื่น اجتمعت حوله الجموع, nescaya berhimpunlah di keliling Nabi oleh puak yang banyak. ถ้านบีถูกยิงออกจากมักกะห์ ไปอยู่ตรงอื่น ไปอยู่ตรงอื่น คนรวมตัวกันแล้ว รวมตัวกันแล้ว มากๆ ก็รวมตัวกันแล้ว لما يرونه من حلاوة منطقه وعذوبة لفظه. ได้ละแต่คนรวมตัวกับ Muhammad. لما يرونه, kerana barang yang melihat mereka itu, nah, itu Quraisy, itu لما يرونه, kerana barang yang melihat mereka itu جموع, hu akan dia, akan Muhammad. เพราะคนมันจะตาม Muhammad เลย เรายิงออกจากบ้าน จากมักกะห์ ไปอยู่ตรงอื่น คนรวมตัวกันแล้ว เพราะอะไรล่ะ เพราะคนเห็นก็ว่า Muhammad นี่ من حلاوة منطقه, daripada manis cakapannya. เพราะมัน Muhammad แหลงหวาน แหลงฉ่าง นะ ใครๆ ก็ตาม เหมือนกันบนนักร้อง มาจากถ้ารถเสียงดีก็ทุกคนตามนะ ติดตามอยู่นั่น وعذوبة لفظه, dan lemak manis, nah, oleh cakapannya. ก็มันก็แหลงมัน มัน ทั้งมันทั้งหวาน แหลง Muhammad แหลงฉ่าง นะ ไปตรงไหนก็คนตาม ไปตรงไหนก็คนตาม ยิงออกไม่ได้ ทำแบบอื่น เสนอข้ออื่นมา เสนอข้อนี้ไม่เอา وقال ว่ามา ว่าไง Wa qala akharun, dan berkata oleh yang lain, คนอื่น sanalah. Iaitu Abul Bukhtari. Abul Bukhtari ni คน sana, คนที่สอง. Nusikuhu wa nahbisuh. Kami ikat akan dia, akan Muhammad. เราล่ามดีว่า ขังล่ามดีว่า. Wa nahbisuhu, dan kami tahan akan dia. ใส่ล่ามดีว่า. Yang apa beun? ใส่ล่าม. Hatta yudrikahu ma adraka syu'ara'u qablahu. Hingga mendapat akan Muhammad oleh barang yang mendapat oleh tu, yang mendapat ia, nah, ia barang akan syu'ara, akan tukang-tukang syair, qablahu, qabla Muhammad, อะไรมาล่ะ minal mauti, daripada mati. ขังมา Muhammad, ขังมา ใส่ล่ามดีว่า ตายแล้ว ตายแล้ว ตลอดชีวิต ขังตลอดชีวิตกันเลย. Farufidha hadzar ra'yu, maka dicampakkan akan ini pikiran, tapi anu ไม่ค่อยเห็นด้วยแล้ว ข้อนี้ ไม่ค่อยเห็นด้วย ไม่ค่อยเห็นด้วยกัน. Kasabiqihi, seperti pikiran yang dulu, yang เมื่อข้อคิดในก่อน ข้อคิดครั้งแรก ที่ใคร Hisham เล่งเด่น ไม่ค่อยฟังเหมือนกัน ข้อนี้ต้องใช้ไม่ได้ สองข้อเลย ใช้ไม่ได้ Li'annahum, kerana bahawasanya mereka itu, kerana bahawasa jumuk, qalu, berkata mereka itu, เพราะคนส่วนมาก Qalu, berkata itu, innal khabara, bahawasa khabar, bahawasa ข่าวคราว ikat Muhammad dan tahan Muhammad. Itu lebih qalu innal khabara, bahawasanya khabar, iaitu ข่าวคราว iqasun wa habsun, ya. ล่าม Muhammad และก็ขังล่าม Muhammad. Nusikuhu, โดย masdar ของ nusikuhu. Innal khabara, bahawasanya khabar, ay khabaru isaq wa habsun. La yanbasu, tidak berhenti ia khabar. Ay yablugha ansarahu, bahawa sampai ia khabar akan orang yang menolong Muhammad. ข่าวคราวนี้ไม่ได้ เราขังล่ามไม่ได้ ตอนเดียวก็ หมู่ Ansar หมู่ที่เข้าด้วยกับ Muhammad ได้ยินกันตอนเดียว ระดับข่าวตอนเดียว ข่าวออกวันนู้นวันนี้ Wa nahnu adran nasi, dan kami, nah, lebih tahu daripada manusia. Adran nasi itu isim tafdil. Dan kami lebih tahu daripada manusia, mimman dakhala fi dinihi, biman, dengan mereka yang masuk ia pada agamanya, agama Muhammad. เราก็รู้อยู่แล้วนะ ว่าคนที่เข้าไปในศาสนาอิสลาม คนที่เข้าศาสนา Muhammad, haitsu yufaddilunahu, sekira-kira menlebih mereka itu man dakhala, hu, akan dia, akan dinahu. จนกระทั่งว่าคนเข้าไปในศาสนาของ Muhammad, iaitu ศาสนาอิสลาม เขาก็ iaitu yufaddilunaha, ถือว่า นะ ถือว่าศาสนาของ Muhammad นะ iaitu ดีเลิศ Alal aba'i wal abna, atas bapa dan anak. หมายความว่าเขา คนที่เข้าศาสนาอิสลามแล้ว เขารักกับศาสนามากกว่ารักพ่อรักลูก นะ เข้าใจ เข้าใจ มากกว่ารักพ่อรักลูก Fa idza sami'u dzalik, Maka apabila masuk maka ربما جر هذا من الحرب علينا. Dan terkadang itu menariklah ia takhlis. هذا, menariklah oleh ini, ini takhlis, fa'il jarra, fa'il jarra. Terkadang menariklah oleh ini من الحرب, daripada perang, علينا, atas kami. Kalau dia บังเกิดสงครามในโลก โลกเล่นไม่ได้ บังคับแล้วกับพวกนู้นมัน มาเอามุฮัมมัดต่อหน้าไปในโลกเล่นไม่ได้ บังเกิดต้องหลบกัน หลบกัน ما نحن في غنى عنه, tidak kami pada terkaya daripada حرب, จำเป็นต้องรบ ต้องรบ ต่อมา بل نقتله, bahkan kami bunuh akan dia, akan Muhammad, เราฆ่าดีกว่า ข้อนู้นไม่ได้ ข้อนี้ไม่ได้ เราฆ่าดีกว่า ฆ่ามุฮัมมัด ونمنع بني أبيه من الأخذ بثأره, dan hendak kami tegahkan akan بني أبيه, akan anak cucu bapaknya. เราก็ เลย คนในโบสถ์ไหนโบสถ์ไหนก็ว่ากัน เผ่านั้นเผ่านี้ เผ่านู้น ก็เลือก เลือก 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 วัยรุ่น วัยรุ่นมา ขนาดบายอก็ดี เลือกวัยรุ่นมา ความใหญ่ يجتمعون أمام داره, yang berhimpun mereka itu كل قبيلة أمام داره, di hadapan rumah Nabi. มารวมตัวกันที่บ้านนบี มารวมตัวกันที่บ้านนบี فإذا หนุ่มๆ และ วัยรุ่น วัยรุ่น ขนาดบายอก็ดี ทุบมุฮัมมัด มึงทุบกู ทุบมันนั้น ضربة رجل واحد, sebagai pukul laki-laki yang satu. เหมือนกับคนเดียวกัน ทุบพร้อมกันหมด ทุบพร้อมกันหมด มึงก็ลงมือ กูก็ลงมือ ทุบมันให้ตาย ตรงนั้น ให้ตายที فيفترق دمه في القبائل, maka bercerailah oleh darahnya pada قبائل. หมายความว่าเลยก็ มาจากพวกบานี ไม่เราทำ ทำไม่ได้ بل يرضون بالدية, bahkan redha mereka itu Banu Abdi Manaf dengan dia. เสียค่า เสียค่ามุฮัมมัด 100 ตัว เสียค่า เขาก็ยอมเลย ทำเลย มุฮัมมัดตายแล้ว เสียเดีย 100 ตัว فأقروا هذا الرأي, maka mengaku mereka itu ยอมรับ akan ini pikiran กับความเห็นอันนี้ ความเห็นสุดท้าย ยอมรับนะ ความเห็นของอบูญะฮัล ทุกๆ คนก็ยอมรับ ในสมาคมยอมรับเป็น هذا قول الطاغية หานโยบาย mereka itu. ويمكر الله, dan menipu oleh Allah. Ada menipu, ya. Menjadi membalas Allah Ta'ala akan tipu daya mereka itu. Allah Ta'ala ก็ตอบแทนการนโยบายของพวกเขา والله خير الماكرين, dan Allah Ta'ala adalah sebaik-baik orang yang membalas. Allah Ta'ala adalah คนที่บาลัสถูกต้อง فأعلم نبيه, maka memberitahu Allah Ta'ala Nabiyahu, akan nabi yang Allah Taala belum wahyu hai nabi dahulu. Wa puak Quraisy ที่ทำปฏิหาริย์กับนบี ในคืนที่นบีจะอพยพจากมักกะไปมะดีนะห์ Bima dabbarahu al-a'da'u fi sirrihim, dengan barang yang mentadbirlah akan dia, akan barang oleh a'da, iaitu seteru, kafir Quraisy. หมายความว่า อัลเลาะห์ตะอาลาบอกให้นบีรู้ ลงวะฮยูให้นบีรู้ ด้วยรายการที่พวก ย้ายอยู่มักกะห์ไปมะดีนะห์ Bidarin fiha yanshurul Islam. Itu bin Badan berkata, Badan Bilal hijratihi. Dengan negeri yang padanya, pada negeri yanshurul Islamu, hambutlah oleh Islam. ท่านต้องไปคืนนี้ ไปที่มะดีนะห์เลย เมืองที่ว่าอะไรก็เรียกว่า เมืองที่ว่าถูกขยายและกระจายอิสลามที่นั่น ท่านไปที่นั่น ที่มะดีนะห์ Wa yakunu fiha, dan adalah Nabi padanya, pada dari hijrati li Rasulullah, bagi Rasulullah มีและเมืองนั้น กับนบี เมืองมะดีนะห์ Al-izzatu, iaitu izzah, kemuliaan. Wal man'atu, dan kekuatan. นบีก็มีพลังที่นั่น และก็นบีมีเกียรติ มีศักดิ์ศรีที่นั่น ที่อัน Min, dengan tempat yang besar. Fa innahu, maka bahawasanya, lawintasharal Islamu bi Makkata, jikalau berhamburlah oleh Islam ที่เมืองมักกะห์ ถ้าว่าอิสลามขยายตัวในเมืองมักกะห์ Laqalal mubghiduna, niscaya berkata oleh orang yang marah. แน่นอนทีเดียวได้อ้างขึ้นมาแล้ว ผู้ที่โกรธนบี ผู้ที่ไม่ชอบหน้าชอบตากับนบี แน่นอนทีเดียวมันแหลงหลายแล้ว บุคคลที่ไม่ชอบหน้ากับนบี Inna Quraisyan, bahasa Quraisy, ini mubghidun wa aradu mulkal Arab, menghendaki mereka itu akan milik Arab. นะ ที่แท้จริง พวกกุเรชนั้นต้องการจะว่าอะไร ต้องการจะให้พวกอาหรับอยู่ใต้อำนาจของเขา นะ ที่มันอีมานกับมุฮัมมัดบ่ได้ เรื่องมันนั้น Fa amidu, maka qasad mereka itu Quraisy. นะ ก็มันมุ่งมั่น พวกกุเรชมุ่งมั่นไปหาใคร Ila syakhsin minhum, kepada seorang daripada mereka itu Arab. Kepada syakhsin, ใครล่ะ syakhsin Muhammad. Hazihid da'wa, mendakwa ia Muhammad, ia syakhsun, ia Muhammad. Hazihid da'wa, akan ini dakwah, iaitu dakwah nubuwah. Hai Muhammad แหลงขึ้น ว่าจนกระทั่งว่า พวกกุเรชได้เกียรติ ได้ศักดิ์ศรีมา Hatta takuna, hinggo adolah iyo dakwah, hazihid da'wa, wasilatan linaili ma'aribihim, jadi tangga bagi hasil hajat mereka itu, hajat, nah, hajat Quraisy. นะ มาให้ตั้งมุฮัมมัดขึ้นมาให้เป็นใหญ่ เพื่อพวกเขาจะได้หนทางที่ได้ตามเป้าหมายของเขา นะ คือต้องการที่ไม่เละอาหรับทั้งหมด ถ้าว่าเมืองมักกะห์ตัว ถ้ามุบงิดูน ว่าปานนั้น มุบงิดูน ว่าปานนั้น ว่าพวกกุเรชนี่มันจะต้องการอะไร ต้องการ ที่จะใหญ่ จะเป็นใหญ่ ถ้าว่าอิสลามเผยแพร่ ถูกเผยแพร่ ที่มักกะห์ ولكنهم Dan tetapi mereka itu مبغضون คนที่เกลียดกับ Nabi Muhammad. كانوا adalah mereka itu مبغضون bagi yang bagi Nabi Muhammad, أعداء iaitu seteru, ألداء yang bersangatan seteru. Allah bagi Nabi Muhammad. Segala Allah Taala ให้เลือกกับ Nabi Muhammad. مفارقة بلادهم akan bercerai negeri mereka itu, negeri مبغضون. Nyo yo Muhammad ni ไม่ไหวแล้ว อยู่ไม่ได้ แพร่หลายศาสนาไม่ได้ จนกระทั่งว่านบีก็ยอมสละทิ้งบ้านทิ้งเมือง นะ ไปอยู่ที่อื่น ไปอยู่ที่มะดีนะห์ นะ ยอมทิ้งลูกทิ้งบ้านทิ้งเมีย ทิ้งพ่อทิ้งแม่ والبعد عنهم dan jauh daripada مبغضون แล้วก็ไปให้ไกล ให้พ้นสายตาพวกนี้ พวกนี้พวกที่เกลียดกับนบีมุฮัมมัด ไปให้พ้นสายตา อย่าไปอยู่ด้วยกัน นะ เอาสักทีเลย หน้าไปหา Sa'ah, ไปหาอะไรล่ะ หันหน้าไปหา Abu Bakar daripada Sa'ahnyo, أي في هذه الليلة ในคืนนั้นเหมือนกัน ในคืนที่พวกนี้มารวมตัวกันที่บ้านของนบี เพื่อจะทุบนบีคืนนั้น ที่ตั้งใจทุบนบีทั้งหมดนะ ที่ทุบพร้อมกันทั้งหมด นบีก็ออกจากเรือนนะ ในเวลานั้นเหมือนกัน إلى صديقه kepada kawannya Abi Bakr ไปหาเพื่อนของแก iaitu Abi Bakar. وأعلمه dan memberitahu Nabi akan Abu Bakar. Kalau ke Abu Bakar itu Nabi kebetulan Abu Bakar. Abu Bakar. أن الله قد أذن akan berkawan ฉันไปมั่งกันนั้น ฉันเป็นเพื่อนตัวพวกนั้น Abu Bakar ขอจากนบี อยากจะเป็นเพื่อนกับนบี ไปพร้อมกับนบีที่มักกะห์ ที่มะดีนะห์ فقال قال النبي نعم ครับ ได้ มึงจะไปด้วยกัน เอา ตกลงเลย ثم عرض kemudian menawar ia Abu Bakar عليه atas Nabi إحدى الراحلتين yang salah satu dan dua kenderaannya, iaitu อูฐสองตัว Kerana Abu Bakar เสนอให้นบีตัวหนึ่ง ตัวใดมาจากสองตัว ที่เตรียมพร้อมไว้เดินทางจากมักกะห์ไปมะดีนะห์ اللتين yang adalah kedua-duanya, اللتين كانتا Dia, bersedialah ia Abu Bakar. Itu maka sedialah kedua-duanya, Abu Bakar dan Nabi. هما akan keduanya akan راحلتين. أحس الجهاز sebaik-baik persiapan. ทั้งสองคนนั้นก็เตรียมพร้อมอย่างดี กับอูฐอะไร กับอูฐที่สองตัวเนี่ย เตรียมพร้อมอย่างดีเลย وصنعت dan dibuatkan لهما bagi Nabi. Nah, bagi Nabi Abu Bakar. سفرة akan sufrah, akan bekal safar. ก็เป็นอันว่ามีคนเลยทำให้ละ คนทำให้กับนบี กับเสบียงในการเดินทาง เมื่อเราจะไปมักกะห์ ซื้อเครื่องแกงโน่นแกงนี้แบบนั้น เตรียมพร้อมในการเดินทาง ไปกินที่มักกะห์ เรากินของบ่ ก็กินไม่ได้ Maka mengkeratlah oleh Asma binti Abi Bakar akan tali pinggangnya. เป็นอันว่าตกลงว่า Asma ลูกสาวของ Abu Bakar ตัดสายเอวท่อนหนึ่ง มามัดปากซอก มามัดปาก มัดปากซอก พอได้ประการนี้ก็ยอมตัดสายเอว นะ ยอมตัดสายเอว เห็นดูกับนบี เห็นดูกับป้าของแกเอง ยอมตัดสายเอว ช่วยไม่ช่วยก็ไม่เป็น นะ وربطت به على فم الجراب. Dan mengikatlah ia Asma dengan dia dengan nitok. Nah, ด้วยสายเอวที่ตัดมาเดี๋ยวนี้ على فم الجراب, atas mulut jirab, atas mulut, nah, atas ปากของ bekas dari kulit dia. มามัดปากศพ มัดปากศพ มัดปากเรียบ Allah, ลำบาก Nabi. ไปทางไหนกัน คนไม่รู้แห่งทาง นบีก็ไม่รู้แห่งทาง อบูบักรไม่รู้แห่งทาง จ้างอับดุลลอฮ์เป็นคนนำทางไป นะ อับดุลลอฮ์บินอุรัยกิตนี่ แกก็รู้แห่งทางดี ไปมะดีนะห์ من بني ديل, daripada anak cucu Dil ibni Abi Bakrin, ibni Bakrin. Nah, จ้างนั้น จ้างอับดุลลอฮ์ فأمناه, maka percayalah keduanya, dua Nabi dan Abu Bakar, hu, akan Abdullah. ก็เป็นอันว่านบีกับ อบูบักร ไว้วางใจกับ อับดุลลอฮ์ เชื่อไม่ปรือ มันไม่แนะทาง มันไม่แนะทางให้ พวกกุเรชรู้มา ودفعا إليه راحلتيهما, dan menolaklah keduanya. Menolaklah keduanya dua dia akan Abdullah, غار ثور, akan gua bagi Saur, gua lembu tu, gua lembu apa ko dia, Saur. Nah, maka tu gua tu zaman Saur. بعد ثلاث ليال, kemudian 3 hari, ภายหลังจาก 3 วัน นบีไปหยบที่ถ้ำ นะ นบีก็ออกจากเรือน แล้วก็ไปหยบที่ถ้ำ 3 วัน แล้วก็ให้อับดุลลอฮ์เนี่ยพาอูฐไปด้วยสองตัว นะ สำหรับไว้เดินทางไปมะดีนะห์ Itu nak kata orang macam, nah. وواعدوه غار ثور بعد ثلاث ليال, kemudian daripada 3 malam ภายหลังจาก 3 คืน นะ ตกลงนบีออกจากถ้ำ นะ ก็วันแรก 3 คืน ثم فارق الرسول عليه السلام أبا بكر. Kemudian bercerailah oleh Rasulullah akan Abu Bakar. ภายหลังก็ นบีก็ลบเรือน ลบเรือน ลบไปที่ไหนล่ะ ลบไปที่เรือน ไม่เตรียมของ ดับของ ดับของ ดับไฟ ที่ไปมะดีนะห์กัน ว่า Hu, akan dia, akan dia, akan Abu Bakar. Nabi ka, ووعده dia. Ni ووعده. ووعده. Alif ไม่ออก Alif yang mana? Ini وعده yang alif lah. ووعده, dan menjanji Nabi akan Abu Bakar. المقابلة, akan berjumpa ليلا, pada malam. خارج مكة, Di luar Makkah. Kalu Nabi kesan Abu Bakar เขาพก ตัวนู้นแหละ คืนฮิจเราะห์ พกไปที่นอกมักกะห์ ตรงไหนก็ไม่รู้ وكانت هذه الليلة, dan adolah demikian malam hijrah, هي ليلة استعداد قريش, iaitu malam เตรียมพร้อม, itu kato isti'dad makna เตรียมพร้อม. เตรียมพร้อม Quraisy لتنفيذ ما أقروا عليه, untuk meluluskan barang yang menetap mereka itu Quraisy atasnya, atas ma. Nah, หมายความว่าพวกคืนนั้นก็คืนฮิจเราะห์พอดี พวกกุเรชก็สัญญากัน แต่เขา ว่าเขาคืนนี้หมายความ ميعاد الخروج, maka tatkala datanglah oleh janji keluar. เมื่อถึงเวลาที่ Tuhan ลงคำสั่งให้กับนบีให้ออกได้ ออกจากบ้านได้ ไปมะดีนะห์ได้ ไปบอกอบูบากัรที่นอกเมือง أمر ابن عمه عليا, menyuruh Nabi akan anak ponakannya. นบีก็ใช้ ลูกป้าสู่ของแก อบูตอลิบ อาลีเนี่ย ลูกสอง อาลี ลูกอบูตอลิบ عليا akan Ali, นบีก็ใช้ itu เป็น badal, عليا เป็น badal มาจาก ابن عمه. นบีก็ใช้ Ali بالمبيت مكانه, dengan bermalam pada tempat tidur Nabi. นบีก็ใช้ Ali ให้มานอนที่นบี มานอนที่นบี فإنهم, maka bahasa kafir, orang kafir, คน Quraisy dia. كانوا, adalah mereka itu, يرددون النظر, mengulang-ulang mereka itu akan tilik daripada من شقوق القباب, daripada celah-celah pintu, celah-celah lubang. ไปการพวกนี้ยกขึ้นยืน นอนๆ อย่างเดียว ยกขึ้นยืน ไปดอมแลทางรู ว่านบียังอยู่ไหม นบียังอยู่ไหม ยกขึ้นยืนละ ไปดอมแล ليعلموا وجوده, supaya tahu waktu akan ada Nabi. เพื่อให้รู้ได้ดูว่านบียังอยู่ไหมเหมือนเดิม ثم سجى عليا ببردته, kemudian mengkelubung Nabi akan Ali dengan kain selimutnya. ภายหลังก็นบีก็ยกขึ้นอพยพ ไปมะดีนะห์ นบีก็ห่มผ้าด้วยผ้าผุยของนบี ห่มให้ไซนะอาลี ภายหลังนบีก็ห่มผ้าให้ไซนะอาลี ด้วยผ้าผุยของนบี ที่นบีห่มนอน อัลลอฮ์ وخرج على القوم, dan keluar Nabi على القوم, นบีก็ออกจากเรือน นะ เดินทางพรรคพวก ถึงพรรคพวกที่นอนว่า หลับเม็ด หลับเม็ด หลับสนิทแม่นแล้ว หลับสนิทแม่นแล้ว นะ นบีก็ไป นบีก็ไม่ใช่ไม่กลัวจริง وهو dan iaitu Nabi ไป นบีพรางที่นบีไป นบีเอาอะไรล่ะ เอาลูกชายโปรยบนหัวทุกคน ทุกคน นบียังกล้าหาญอยู่ فألقى الله النوم عليهم, maka mencampak oleh Allah akan lena atas mereka itu, atas kafir Quraisy. เป็นอันทุกคนหลับสนิทเม็ด หลับเม็ด หลับ ไม่ตื่น ไม่ตื่นกัน หลับ حتى لم يره أحد, hingga tidak lihat akan Nabi oleh seseorang. จนกระทั่ง ไม่เห็น ไม่เคยเห็นนบีสักคน ว่านบีไปบ่าใด หลับสนิทเม็ด ولم يزل عليه السلام سائرا, dan senantiasalah Nabi alaihissalam سائرا, berjalan, Nabi ก็เดิน มาใช้หามาจากเขตที่ อยู่เขตมักกะฮ์นะ ตะวันตกเลย นะ ขึ้นควนลงควน ขึ้นควนลงควน فاختفيا فيه, maka bersembunyilah pada kedua-duanya, dua Abu Bakar dan Nabi. فيه, في غار ثور, في غار ثور. Nabi ก็หยบตรงนั้น ไปหยบแต่สองคนนะ ไปหยบในนั้น ไปหยบในถ้ำ أما المشركون, adapun musyrikun, فلما علموا بفساد مكرهم, maka adapun musyrikun, maka tatkala tahu mereka itu, nah, itu, tak apa. Ya, والله أعلم. ไม่เบื่อ